안녕하세요. 오늘은 아이댄스 디스코, 32카운트 4, 임프로버 레벨의 태그와 리스타트는 없고, 손동작이 있는 재미있는 작품이에요. 스텝 할게요. 섹션 1, 스위블 2번, 오른발, 왼발, 오른쪽 사선 앞으로 다이거늘 포드 셔플, 스텝, 폴, 스텝, 스위블 2번, 왼발, 오른발, 왼쪽 사선으로 다이거늘 포드 셔플, 스텝, 폴, 스텝. 이때 손동작이 있어요. 스위블 하실 때, 오른발 나갈 때, 오른손 위, 왼손 셔플 하실 때, 지르고, 왼손, 오른손 지르고, 카운트. 1, 2, 3, 4, 5, 6, 7, 8, 섹션 2, 탭 2번, 크로스, 사이드, 세일러 스텝, 비하인드 사이드, 사이드, 탭 2번, 왼발, 크로스, 사이드, 비하인드 사이드, 크로스, 카운트. 1, 2, 3, 4, 5, 6, 7, 8, 섹션 3, 오른발 사이드 놓으면서 힙 펌프 4번, 이때 핑거 스냅 같이 하시면 돼요. 1번, 2번, 3번, 4번째, 오른손 보시고, 왼쪽으로 롤링 바인 풀턴, 4분의 1, 2분의 1, 4분의 1, 탭하면서 클랩. 카운트, 1, 2, 3, 4, 5, 6, 7, 8, 섹션 4, 오른발 앞으로 포드 셔플, 스텝, 볼, 스텝, 왼쪽 2분의 1, 탭, 왼발 포드 셔플, 오른쪽 4분의 1, 탭, 오른발 포드 셔플, 왼쪽 2분의 1, 탭, 왼발 포드 셔플, 이때 손동작이 있어요. 1부터 4카운트까지는 위에서 두드리듯이, 5부터 8카운트까지는 어깨 넓이에서 롤링 하시면 돼요. 카운트 1&2, 3&4, 5&6, 7&8 1&2, 3&4, 5&6, 7&8 1&2, 3&4, 5&6, 7&8, 12, 1, 2, 3&4, 5, 6, 7&8, 1, 2, 3&4, 5, 6, 7&8, 1, 2, 3, 4, 5, 6, 7&8, 1&2, 3&4, 5, 6, 7, 8 3 z us 1, 2, 3, and 4 5, 6, 7, and 8 1, 2, 3, and 4 5, 6, 7, and 8 1, 2, 3, 4 5, 6, 7, and 8 1, and 2 3, and 4 5, and 6, 7, and 8 4 z us 1, 2, 3, and 4, 5, 6, 7, and 8 1, 2, 3, and 4, 5, 6, 7, and 8 1, 2, 3, 4, 5, 6, 7, 8 1, and 2, 3, and 4, 5, and 6, 7, and 8 이어서 하시면 돼요 Thank you for watching Thank you